รถอีซูซุคันเก่า มาตั้งแต่ปิ๊นร่ำปิ๊นรวยกับรถคันนั้นเลยเนาะ นะ จ๋นได้ปิ๊นมั่งปิ๊นมีนะเนาะ ก็เอาเต๊อะเนาะ ต๋ามสบายใจ๋ ฉะนั้นก็ศรัทธาไปลืมเน่อ เฮาก็กะก็เกมกั๋นไป ก็ครอบครัวไหนก็สองก๋วย สองก๋วย ตานเข้าตี้พระธาตุให้ก๋วยนึ่ง เฮาก็ตานออกเบอร์ให้ก๋วยนึ่ง ว่าใผจะไปปักยอดปักป๋าย ตุ่นของต้านเจ้าคุณเขาก็ดี เปิ้นจะตานหาเนาะ ตี้เปิ้นเป๋นผู้ตี้ริเริ่มบุกเบิกแต่ก่อนเก่ามานะ อาจ๋ารย์เจ้าคุณมหาทรัพย์ก็ดี แล้วก็อดีตเจ้าคณะอำเภอเวียงป่าเป่า อดีตเจ้าคณะอำเภอดอยสะเก็ดนะ เฮาก็ไปร่วมทำบุญตวยกั๋นเน่อ ใผจะเอาอันก๋วยไปตานก็ดีก็เจิญได้ จะมีเตสน์น้ำเตสน์ธรรม อานิสงส์สลากภัตตาหาร แล้วก็จะมีก๋านโอกาสเว้นตานนี่ก่ะนะ ต๋ามแบบเบาโบราณ คือเป๋นอันวัฒนธรรม ก๋านตานก๋วยสลาก หื้อมันหอมมันหายไป เฮาก็จะได้ร่วมน้ำจิตน้ำใจ๋กั๋นเน่อ สลากโจก สลากหลง สลากความเสื่อมความสามัคคี อี้ก็ว่าได้นะเนาะ วันตี้ 16 เน่อ 16 กันยายนเดือนหน้าเนาะ เอา ต่อไปหยิบยกเอานี้มาก้ำก่อนนะ ศรัทธาญาติโยมตังหลาย เอาอันกำกลอนสอนใจ๋ของปุ้นเน่อ ตังปี้น้องตังเวียงหนองหล่อง ตังหนองหล่อง นิกรชายน้อย เปิ้นเขียนว่าจาใด เกยอู้ไปในอัน ต๋อนนั้นออกรายก๋านเมื่อคืนกำก่ะ โธ่ ปี้น้องตังเมืองน่านสนใจ๋โทรมาหลังไมค์นี่ อันลุงหนานขอกลอนตะกี้แล้วนี่ ใค่ลืมไปแล้วนะ นะ มันอยู่ในป๊อป ปี้จะได้ลองฟังก่อนเน่อ มันก็เป๋นกำกลอนนะ เปิ้นว่า น้ำใสเกินไปก็ไร้ปลา นะ น้ำใสแจ๋มๆ ก่อน เปิ้นว่าน้ำใสอย่างต๋าแมวแต๊ มีหยังอะ เพราะว่าสัตว์นี่มันชอบอยู่ตี้น้ำขุ่นนะ อยู่ปื้นปึงก้าอี้นะ มันก็มีป๋า น้ำใสเกินไปก็ไร้ปลา ตรงไปตรงมาก็ไร้เพื่อนนะ มีเพื่อนมีเสี่ยวเดียวกั๋นเนี่ย เฮาอ้อมค้อมอะ หมายความว่าอู้ตรงๆ นี่ก็ โอ้ ไอ้นี่มันอู้ตรงลงไปเฮ้ยนะ ก็มีเปิ้น ตรงไปตรงมาก็ไร้เพื่อน ฟ้าแจ้งเกินไปก็ไร้เดือนเนี่ย เดือนนี่มีรัศมีสีแสง มันแจ้ง รัศมีสีแสงสว่างจ้า เฮาลองผ่อลอ กันเฮาว่าไปก๋างตุงก๋างนานะ เวลาเดือนปิงก็ดีนะ ดาวเนี่ยจะอับแสงไปเลย เพราะว่าก้านรัศมีของพระจันทร์ ดวงจันทร์ ลองกั๋นเดือนดับกับปุดโธ่ เดือนดับนี่หันดาวในติมฟ้า เกยว่าไปนอนก๋างทุ่งก๋างนานะ นอนหงายนะ ปุดโธ่ มีฟ้าเป๋นมุ้งแต๊ๆ นะ เอาดาวง่อนไถว่านี่นะ ดาวง่อนไถอันลุกอ่ะเนอะ ลุกอ่ะ ฟ้าแจ้งเกินไปก็ไร้เดือน ซับซ้อนซ่อนเงื่อนก็ไร้ใจ มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว ลุ่มหลงเกินรักก็หนักใจนะ คิดมากเกินไปก็หนักตน อ่อนน้อมถ่อมตนก็เสียเชิง เข้มงวดเกินไปก็เสียคนเนี่ย ยอมให้ทุกหนก็เสียการ พอให้ได้พอก็พอดี หยวนหยวนถ้วนทีให้พอผ่าน เหงี่ยงหูหลิ่วตาพอประมาณ สงบคำรออ่านผลงาน สงบคำรออ่านผลงานจริง แน่ อันนี้นะ อธิบายไปก็กว้างเหมือนกั๋นเนาะ ศรัทธาญาติโยม เอามาเสนอแนะ อ่านหื้อศรัทธาได้ฟังกั๋นเนาะ ต่อไปก็เอานี่กะ ต๋ามสัญญา เอานิทานมาสักเรื่องสองเรื่องก่อน ก็บ่ม่วนสักเต้าใดนะ ก็ย่ำเต้นได้เล่าได้ว่าม่วนอะตุ๊ เรื่องแรกนี่ คือว่าธิดากับผลมะม่วงนะ ธิดาก็คือเป๋นแม่ญิงอะ ธิดากับมะม่วงสุก เนี่ย อัมพชาดกนะ ปิ้นก็บอกว่า ณ เชตวันวิหารเน่อ พระพุทธเจ้าตรัสชาดกเรื่องนี้นะ เปื้อสอนหื้อพระภิกษุตังหลาย หื้อดูหลักฐานก่อน ก่อนตี้จะปักใจ๋เจื้อสิ่งนึ่งสิ่งใดในความผิดนะ ดังพระอัมพโคตปะเถระ อันนี้เปิ้นหันผิดก่ะเนาะ หันว่าธิดาเศรษฐีนะ ธิดาเศรษฐีก็คือลูกสาวต้านเศรษฐีสี่คนก่ะเน่อ เข้าไปในสวน อยู่ในสวนมะม่วงของตนว่ะ ก็กึ๊ดว่านางเหล่านี้นี่มาขโมยมะม่วงนะ มีความว่าอี้นะ มะม่วงก่อนนี่ ต้านศรัทธา โอ้ย เป๋นตี้อินดูตั๋วเก่าได้ ค่ำเป๋นค่ำแล้ว นางก็ยุงก็ขบไปนั่งอยู่ปื้น ก็มะม่วงก็ลุมมา ลุมมากำเต๊อะนี่นะ กั๋นมะม่วงตกก็ปกก็ใจ๋ดีอันนี้นะ เริ่มก่อนนี่เปิ้นลักกั๋นเน่อ มะม่วงสุกกำเนี่ยมันลักก็นั่งอยู่ปื้นน่ะ ก็มันตกมาก็เก็บมากิ๋นน่ะ ในอดีตเน่อ ความว่าในอดีต ณ เมืองปาราณสี เมืองปาราณสีนี่ก็มีชฎิลขี้โกงผู้นึ่งนะ สร้างอาสมอาศัยอยู่ตี้สวนมะม่วงตี้ฮิมแม่น้ำเน่อ เปื้อจะอาศัยผลมะม่วงตี้หล่นมา หล่นลงน้ำนะ แม่น้ำ แล้วก็เอามากิ๋นเป๋นอาหารว่ะนะ แต่เมื่อไปบิณฑบาตปิ๊กมาแล้ว ปรากฏว่ามาหันลูกเศรษฐีน่ะ ธิดาเศรษฐีสี่คนน่ะ อยู่ในสวนมะม่วงน่ะ โอ้ ก็ตนเองก็ปักใจ๋เจื้อว่าอี่หมู่นี้เป๋นขโมยลูนี่นะ มาลักมะม่วงกูลูนี่นะ ก็มันยังหันเตื้อยังผ่อเลยเนาะ นางตังสี่นี่ว่าอยู่ในก๋างสวนมะม่วง ว่าแล้วก็ เลยก็กล่าวจบแล้วก็ออกจากอาสมแห่งนั้นทันทีนะ คั่นไปเถิงตี้อัน ก็พระตถาคตของเฮาเนาะ เปิ้นเสวยพระชาติเป๋นต้าวสักกะ ท้าวสักกลินว่ะ ผู้เป๋นใหญ่ในพรหมโลก หันเหตุก๋ารณ์ตลอด โดยตลอดนะ ก็กึ๊ดว่า ตังตี้บวชเป๋นบรรพชิตอยู่แต๊ๆ นี่ก็มาตวาดหื้อละอ่อนตังหลาย หื้อมันเขากั๋วนะ เฮ้ย มันเขามาลักมะม่วงกูเนาะ ตวาดคือเอ็กซาซะ ละอ่อนก็กั๋วกั๋นเนาะ ธิดาเศรษฐีตึงสี่คนเนี่ย เปิ้นมาแอ่วดีนะ เปิ้นจะมาลักมะม่วงดูนะ ก็ทำหื้ออันท้าวสักกลินเนี่ย จำแลง แป๋ง เปิ้นเป๋นอันใหญ่ในพรหมโลกเนาะ หันเหตุก๋ารณ์ตลอดก็เลยกึ๊ดว่า กึ๊ดว่าอัน ตางนี้ก็ว่า โอ้ บวชเป๋นบรรพชิตแล้ว แต่ก็ยังใส่ความผู้อื่นนะ หาว่าเปิ้นมาลักนะ บ่มีเหตุผลเลยกั๋นเนาะ จึงเนรมิตนะ เป๋นรูปร่าง เป๋นรูปร่างตี้เป๋นทูตอะ เป๋นตี้น่าเกลียดน่ากั๋ว ไล่ชฎิลนะ ไล่ชฎิลขี้โกงนั้นออกไปเสียจากสวนมะม่วง นั่น ก็เลยชฎิลนั้นก็กั๋ว เกิดความหวาดกั๋ว ก็เลยหนีจากสวนมะม่วงไปอยู่ไว้ตี้ในป่านะ ในกาลต่อมานี่ ศรัทธา ธิดาตังสี่ท่าน ก็คือธิดาของลูกเศรษฐีในกาลบัดนี้แหละนะ ชฎิลขี้โกงนั้นก็คือพระอัมพโคปกะนี่ แล้วก็ต้าวสักกลินนั้นก็คือองค์พระตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นก็กล่าวว่า บ่ควรใส่หาความผู้อื่นโดยไม่มีหลักฐาน เนี่ย มันมีหลักฐานอันว่าไปเลยอี้นะเนาะ เรื่องนี้ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นอันนิทานเอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมได้ฟังกั๋น ก็เอี้ยเนาะ ศรัทธาญาติโยม บางครั้งบางทีนี่ก็นิทานก็เต้าก็ซ้ำเก่าซ้ำใหม่พ่องนะ แล้วตุ๊ลุงก็เล่าไป เต้าก็ลืมอะ โอ้ ก็เล่าไปเดินแล้วนี่ก็เดะกะอี้นะ ก็เป๋นอย่างเนาะ ฟังแล้วฟังซ้ำก็เพิ่มเติมปัญญาไปนะ สุสสูสัง ละภะเต ปัญญัง ก๋านฟังนะก็ฟังไป จบจากตุ๊ลุงแล้วก็ฟังแถมเนี่ย โอ้ อันนี้ซ้ำบทโต้อู้จ๋าภาษาธรรม เสียงธรรมจากยอดดอยเนาะ ซึ่งก็จะดำเนินรายการโดยท่านพระอาจารย์วรรณชัย ชยานันโท นะ วัดพุทธศรีคีรีนะ บางทีเปิ้นก็บ่ลุกมา เปิ้นก็กล่าวอยู่บนดอยปู้นนะ 1 ชั่วโมง แล้วก็ชั่วโมงตี้สองก็ต้านพระครูสถิตสารคุณ ต้านพระครูกัลยาณปราโมทย์ เปิ้นก็ออกรายก๋านลุ่มเหียก่ะนะ ก็เป๋นสีสันเหมือนกั๋นเน่อ ดีเหลือว่าเปิ้นมาเนาะ เปิ้นกล่าวตางบุญ เปิ้นก็เสงมาตางลุ่มอะ อันนี้เนาะก็หลากหลายเนาะศรัทธา แล้วก็วันพูกเจ๊าก็ฟังต้านมหาแถมเอกอะเนาะ พระมหาสมศักดิ์เปิ้นจะออกเจ๊าวันจันทร์ตี 3 เน่อ เกียมตั๋วลุกเจ๊าหน่อย ตี 3 ก็ตะเจ๊านี้ก็มีแม่หล้าแม่หางเน่อ โทรมาก่อนก็เป๋นโทรไลน์ โทรไลน์นี่บ่ไหวนะ ถ้าโทรไลน์นี่ก็เปิ้นโทรสายตกมานี่ เฮาปิวนะ มันตี๋กำเดียวน่ะ เบอร์ตี้สองนะ สองก็ปี้อ้ายเน่อ ป้าจันเนี่ย โอ้ เปิ้นก็ฟังตลอด ปี้อ้ายป้าจันนี่เปิ้นรายงานข่าวตุ๊ลุงตวยเอกอะ แล้วก็สายตี้สามก็แม่เรือนแสนต๋อเน่อ ดีก็ฟังตลอดกู้ตุ๊นกู้องค์เน่อ นะ สายตี้สี่ก็แม่หล้า โทรสายตรง แม่หล้าแม่หาง สายตี้ห้าก็ป้อหลวงยงเน่อ ป้อหลวงยงหลวงเหล็ก โอ้ ขอบคุณหลายๆ เน่อ หลวงเน่อ 60 ผู้ใหญ่ตี้ตุ๊ลุงเคารพนับถือ ตำ เป๋นเครือญาติผู้ใหญ่ตุ๊ลุง โทรมาหื้อตุ๊ลูกตุ๊หลานนี่ก็ดีแล้วเน่อ หลวงเน่อ ก็คือว่าก่ำลังได้วิทยุมาเนี่ย ว่าก็ได้ยินตุ๊กำนาย หลวงยงเนี่ยเปิ้นเป๋นประธานชมรมผู้สูงอายุประจ๋ำอำเภอเวียงหนองล่องนะ แล้วมีก๋านมีงานก็เปิ้นจะเป๋นคนกล่าวกำหยังกา ไปกิ๋นไปตาน ไปจะไห้จะฮ้อมกั๋นนะ เป๋นโฆษกะตวยนะ สายตี้หกก็ป้อตัน บ้านป้าจันเน่อ ป้อตันเน่อ ป้อตันก็โทรมาหมั่นพ่องเน่อ จะได้ฮู้ว่าเปิ้นฟังกั๋นอยู่ไอ้นั่นเนาะ แม่เอ่ยวังมนวังเหนือ นี่ อันนี้ก็ฟังอยู่ไอ้นะ ศรัทธาญาติโยมตังหลายนะ อ้าว ตุ๊ลุงลองเช็คผ่อตังไลน์ตำกำลอ มีอยู่ก่อ ก็เดี๋ยวก่อน เดี๋ยวก่อน เดี๋ยวก่อน เช็คไลน์ผ่อตำกำนึ่งก่อน 1987 นี่ เดี๋ยวก่อนเน่อ เช็คตังนึ่ง เอา แม่จีรพันธ์ โมป้อ เปิ้นว่าไหว้สาตุ๊ลุงเจ้า แล้วฟังต้านอยู่เน่อเจ้า ชัดเจนดี เนี่ย แล้วก็มีตุ๊ลุงดอย ตุ๊ลุงดอยก็ฟังอยู่ แล้วก็มี อันนี้ชมรมสกายตวยเนาะ ชมรมสกายตวย มีหลายเนาะ แต่จบแล้วหั้น ตี้เปิ้นเพิ่มมา เอ้า มาเลย อ่ะ ก็ เอ้า มาเลย มาเลยก็มาเลย เอ้า สายไป เจริญปอน นมัสการครับ อ๋อ หลวงพ่อกฤษฟังจากสถานีไหนครับ 104 ไงครับ อ๋อ 104 ครับ เออ ดีกะ ดีกะ โอ้ วันนี้ หลวงพ่อ วันนี้เป็นยังไง รู้สึกว่าไม่ค่อยปกติเนาะ พุทธอุทยานปางโม่ มันเกินๆ นะอาจารย์นะ ครับ มันเยอะอะเนาะ น่ะ มันนักอะ มันเยอะ ไฟเบอร์ ไฟเบอร์แล้ว เราต้องเอากำลังใจช่วย ครับผม แต่ขนาดนี้ก็โจ๋แล้ว วันนี้มาแทนอาจารย์ แต่ก็เนี่ยไม่ใช่ธรรมดานะ มันจะชมนะ เขาอู้ก็เหมือนท่านอู้อะ เออ ผมอู้ ให้ความรู้เยอะ ผมอู้ยอง เยอะมากอะ ผมชอบฟังอาจารย์นะ อ๋อ ดีแล้ว ดีมากฮะ ไม่ใช่ ครับผม ก็ขอถวายความเคารพ ครับ ถวายความเคารพหลวงพ่อเด้อ ครับ ไหว้สาครับ นี่รอบสองแล้วนะครับ ครับ ครับ ช่วงที่สองแล้วครับ สุดท้ายครับ ออกมาตรการครับ ครับ ถวายความเคารพ ท่านมหาเปิ้นว่า ถวายความเคารพหลวงตา เจริญปอน จ๋าเจ้า ตุ๊ลุง ฟังอยู่เด้อ แม่หยัง แม่หยัง แม่แสงลา วังเจริญเจ้า โอ้ ดีกะ ดีกะ ฟังแม่ตอนแรกมาเจ้า โทรตันเปิ้น ก็ไปปิ้นหยัง เจริญแล้วเหรอ เจ้า วังเจริญ ลำปางนะแม่เนาะ เจ้า วังเจริญ ตำบลวังแก้ว อำเภอวังเหนือเจ้า เออ แม่ฟังคืนไหน แม่ฟังคืน 94 เจ้า โอ้ นั่นมันหย่อนไปตะปูนน่ะเนาะ ได้ยินถี่อยู่เนาะ แม่อนงอะนะ เออ แม่อนงก็นะ เออ แม่นะ เจ้า เจ้า ยินดีแม่แสงหล้าเนอะ เจ้า ไหว้สาเจ้า โอ้ บุญรักษา หื้อกำลังใจ๋ตุ๊ลุงเด้อ อนุโมทนาเนาะ เจ้า ไหว้สาเจ้า สาธุ ก็วันตี้ 16 ก็ปะกั๋นก็แล้วกั๋นเนาะ ปี้น้องตังหลาย หลายดอยนางแก้ว เจริญปอน นมัสการเจ้าตุ๊ลุง อ๋อ ยายพร เจ้า บ่ได้ ร้องวัวแดง สันก๋ำแปงเจียงใหม่เนาะ เออ เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดี โอ้ ดีแล้ว ดีแล้ว ฟังไปเลยๆ เน่อ ก็เดี๋ยวก็ฟังแถมนะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อเจ้า แม่สายทองเนาะ เห็นดีเจ้า ธัญญาแก้ว ห้วยกาน พี่น้องห้วยกาน ฟังกู้ต๋นกู้องค์เลย ดีแล้ว ดีแล้ว จบจะหลับนอนน่ะเจ้า ไหว้พระตวยเนาะ ฟังเอก ก๋ำลังใจ๋ตุ๊ลุงเน่อ เนาะ ฟังประจ๋ำเลย สาธุ สาธุเจ้า ฟังอย่างนี้ เจ้า โอ้ ฟังข่าวก็ไม่กล้าข่าวฟันบั่นแตงกั๋นเนาะ ฟังอย่างเอี้ย ม่วนดี เอา มีเขต มีตุ๊กข์ มีโศกหยังอะ ต้องไปฟังก๋านบ้านก๋านเมืองอะเนาะ ฟังน้ำฟังธรรมเนี่ยมันสบายอกสบายใจ๋ เน่อลุงเน่อ อ้าว โทรเข้ามาแถม 089-955-6506 หลังจากตี้ว่าวันพูกนี้ก็ตุ๊ลุงจะไปแอ่ววัดห้วยสะแพทย์เน่อ ตุ๊ปี้เอกเน่อ ตุ๊ปี้เอกเปิ้นนิมนต์ไปนะ วัดห้วยสะแพทย์ อำเภอฮอด ก็อย่าตานศาลาว่ะ ตานศาลา ข้าตุ๊ปี้เอกเป๋นเก๊า เป๋น อ๋อ พอสมควรนะ ขอฟังอยู่ตลอด อ๋อ คือกำลังใจ๋คือสีขาวทุกคนวันนี้ ฝนบ่ตกแล้วนี่นะ เออ แต่กี้ตกน้อย แต่กี้ตกน้อย ประมาณสักบ่ายโมงป๋ายตกน้อย ดีกั๋น ออก สัก 10 สัก 20% เนี่ยฮะ แต่กี้ ระดับ 5 เนาะ แล้วฝนตกเหรอลุง เออ มีฝนเหรอ มี ป้อ เออ มีก็ครึ้มเหมือนวันนี้ ครึ้มเหมือน อันเนี้ย อย่างกับว่าได้สักอย่างอะ โอ้ โดยก๋านเปิงดีก่า มันฮ้อนดอก คือกำลังใจ๋คือ ยินดีเน่อ ใจ๋ก่อนไหว้สาครับ อนุโมทนา พ่อสมควร สมควรอย่างยิ่งเลย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ ปี้น้องหลายปิ้ง แม่หลวงสายฝน จันทร์กุณะ ฟังเจ้าละก้าแม่ ก็ฟังรอบสอง เออ ฟังรอบสองเนาะ ดีก่ะ เจ้า ดี รอบแรกยังไม่ได้ฟังครับ เอาฟังครับ เออ เจ้า กำลังใจ๋ตุ๊ลุงนะ โอ้ ขอบคุณแม่หลวงหลายๆ เน่อ เจ้า สาธุ สาธุ วันนี้ก็เปิ้นตานตุ่นเงินกั๋นก็หาตี้วัดเหล่าดู่อะเนาะ หันลูกพระหลานเณรเข้าไป เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ย มาห้องละปูนเน่อ ฟังตุ๊ลุงอยู่เน่อเจ้า อ๋อ แม่สุแก้วเนาะ เจ้า เจ้า ม่อนหอมโตย ฟองโตยเจ้า ม่อนหอมแดงนะ โอ้ วันพูกตุ๊ลุงจะไปไหนครับ ไปวัด ไปห้วยสะแพทย์อีกะ จะไปห้วยสะแพทย์ วัดพระครับ วัดบ้านพระเขา เตือนป่วนห้วยสะแพทย์ฮอดปะกะ ห้วยสะแพทย์ เจ้า พระอาจารย์ ตั้งศาลาค่ะ เจ้า ฟังอยู่นะเจ้าเน่อ ตุ๊ลุงเน่อ ขอบคุณแม่สุแก้วเน่อ โอ้ กราบไหว้สาเน่อตุ๊ลุง สาธุ สาธุเจ้า 089-955-6506 เออ เข้ามาใหม่ เข้ามาใหม่ อ้าว เข้ามาใหม่เน่อ ขอไหว้สาบารมีธรรมตุ๊ลุงดอยเน่อ ท่านพระครูปฏิภาณธรรมทิน เปิ้นเขียนว่า ฟังอยู่เน่อ ชัดเจนดี ไหว้สาบารมีธรรมหลวงปู่นะครับเน่อ หลวงปู่ก็ไปนะ ว่ากิ๋นตานตี้ไหนเปิ้นก็ไป ไปรวมประชุมกำสังฆาเนี่ยนะ โอ้ เป๋นก๋ำลังใจ๋ตุ๊หนุ่มตุ๊น้อยเฮาแต๊ๆ หลวงปู่ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านตุ๊ลุง แม่อยู่ตางใด ป่าจั่นเจ้า เออ แม่หยังจ๊ะ แม่ขมูล อ๋อ แม่ขมูลเนาะ เจ้า บ้านป่าจั่น ไปตามแกนมาหาตุ๊ลุงแว่วๆ บ่ได้ไปทักทายเนาะ คนมันนักมันหลายเนาะ เออ คนหลายน่ะ เจ้า คนหลายแต๊ ว่าก็หลายเน่อ ว่าน่ะ ตานเตียนก็ไป หล่อเตียนก็ไปเจ้า โอ้ ดีกะ ดีกะ เจ้า เอากิ๋นสลากนี่ก็ไปเนี่ย ไปโตยตุ๊ปี้นัดกะเน่อ เจ้า เออ ครูบาเดชก็จะไปอะ ตุ๊ลุงทอน เจ้า ฟังกู้ต๋นกู้องค์นะท่านตุ๊ลุง เออ นะ อันปี้หนานเพชรเขา ป้อหลวงเล็กเขาจะไปหมดอะ เจ้า ยินดีเน่อ แม่ขมูลเน่อ เจ้า กราบไหว้สาเจ้า ท่านตุ๊ลุง ขอเอิ้นเอ่ยไปตาง หกศูนย์ผู้ใหญ่แถมท่านนึ่งตี้ตุ๊ลุงเคารพนับถือนะ ป้อบุญเย็น วิชาเถิน ก๋ายไปก๋ายมาก็เหลียวผ่อ หันอันเตาแก๊สอยู่เนาะ อันเตาหม้อเตาแก๊สนั่นน่ะ แล้วก็ตะวานี่ก็ปะแม่จิรพันธ์เขาเนาะ โมป้อ แม่สีดาเขาเนี่ย บ่ได้ตั๊กตายกั๋นนะ คนหลายอะ ว่าเปิ้นก็มาตานผ้าป่าตี้อันบ้านพจน์สถิต เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยังจ๊ะ แม่หยังเนาะ โอ้ แม่ฟอง แม่ฟอง ปงหนอง เออ ปงดอน ปงดอน เออ แม่ฟอง ปงดอน เออ ก่อนแม่เสงี่ยมก็ไปนี่เนาะ ว่า เออ เปิ้นก็ เออ เปิ้นบ่แลเอ้ แจ้ห่ม แจ้ห่ม ทหารสันลามเหมือนกั๋น ก่อน ทหารสันลาม เออ เออ อัน ปุ้นอากาศ อัน วันพัดวันละอ่านและจือเนอะ เออ และจือ อัน มีหลายอยู่ อันนี้กี่โมง วันพัดก็เวลาก็เนี่ยกะ ตี 3 กะเนาะ อ๋อ มาเถิงบ้านวัดกี่โมงแต่ว่า อ๋อ แต่ว่านี่มาเถิงเตียงป๋าย ออกปู้นมาเตียงป๋าย มาเถิงนี่ก็บ่ายโมง บ่ายโมง มาหิมบ่าย 2 กะ เด็กๆ มาเลยเนี่ย แล้วฝนตานผ้าป่าแล้วมา มาเถิงบ้าน 3 โมง อ๋อ พอดีกะ พอดีกะ อย่างตี้ประจ๋ำไปนะ กับปี้เขยเปิ้นช้า เออ ไปกะ ไปเหอะ ไปกะ เสียก็ได้ว่า เออ เฮาหารถเปิ้นได้ก็ไปเหมือนกั๋น เอารถหยังไปวะ หารถอันตี้ตู้น่ะ ไป 10 คน อ๋อ บ้านลายห้าคน บ้านเพ่ห้าคน อ๋อ ดีกะ ผมนึกว่าไปซาเล้งกะอ่ะ ซาเล้ง ไปนี่ลูก เออ เออ กะลูก กะยิ่งก็ เออ เออ นั่นกะ โอ้ ม่วนเนาะ บ้านเนาะ เจ้า เจ้า ยินดี ยินดี แม่ฟองเน่อ เจ้า เอา เจ้า สาธุ บุญฮักษาเน่อ อนุโมทนา สาธุ สาธุ เอาแล้ว ศรัทธาญาติโยมเนาะ อันว่าสมควรแก่กาลเวลากะแห ก็ตี้เปิ้นโทรกั๋นมาก็มีหลวงพ่อกฤษพุทธอุทยานปางโม่เนาะ โอ้ อินดูเปิ้น อินดูเปิ้น 322 เจริญปอน ครับ ตุ๊ลุงไหว้สาครับ โอ้ ป้อหลวงวินมาปิดท้าย ครับ ครับ วันนี้ชัดเจนเน่อ ชัดเจนเนี่ย ฟังอยู่เน่อ เออ ดีกะ ดีกะ ก๋ำลังใจ๋เน่อครับเน่อ โอ้ ขอบคุณป้อหลวงหลายๆ เน่อ ครับ ครับ สาธุ สาธุ ป้อหลวงวินนะ ครับ ไหว้สาครับ เจริญปอน มีหลวงพ่อกฤษพุทธอุทยานปางโม่ แม่แสงล่า วังเจริญ ลำปาง ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ แม่สายทอง ตั๋วแทนปี้น้องห้วยกาญ ป้อสมควร บวกขอน สมควรอย่างยิ่ง แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้งเน่อ หนองผาขาว แม่สุแก้ว ศรีลาภรณ์ อันนี้เปิ้นอยู่ปู้นเน่อ สะหลีเต อำเภอบ้านโฮ่งนะ เขตติดต่อกับเวียงหนองล่อง แม่คำมูล ปัดจันทร์เน่อ แม่คำมูล แม่ฟอง ปงดอน แจ้ห่ม ลำปาง วันนั้นก็ปะกั๋น ป้อหลวงวิน สันขี้เหล็กเน่อ เวียงป่าเป้า มาปิดท้าย 17 สายก็ปอดีอะเนาะ ก็ขอขอบคุณกู้เสียงกู้สายนะลุงเน่อ วันนี้ก็มาตกมาแตนเปิ้น เสาร์หน้ามาปะกั๋นแถมเน่อ เสาร์หน้ามาปะกั๋น พูก เออ พูกแถมเน่อ พูกต๋อนบ่าย 3 โมงเน่อ ฟัง ณ สถานีแห่งเนี้ยนะ พูกนี้ก็เป๋นรายก๋านตุ๊ลุงเน่อ วันจันทร์ วันจันทร์ วันจันทร์นี่ก็ปะกั๋นบ่าย 3 โมงเนาะ อยู่ดีมีสุขเน่อ อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุต้านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง